롤롱 베드로전서 5장 8장 근신하라 깨어라 너의 대적이 너의 대적 마귀가 우는 사자같이 두루다니며 삼킬자를 찾느니라 근신하라 깨어있으라 너의 대적 마귀가 우는 사자같이 두루다니며 삼킬자를 찾느니 근신하라 깨어라 너의 대적 마귀가 우는 사자같이 두루다니며 삼킬자를 찾느니 아멘 아 블란즈베프체지라는 마귀 그 작전에 우리 넘어가면 절대 안 돼요 이렇게 하나님 나라 상징하는 하늘을 보고 우리가 잘 살아내야 되겠어요 우리 정신 차리고 잘 살아냅시다 저와 함께 사랑해요 안녕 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 감사합니다.